코로나19 극복을 위해 기독교한국 침례회가 오는 25일까지 연합기도회를 온라인으로 진행합니다. 이번 기도회는 첫날부터 4,500명이 넘는 성도가 온라인으로 참여해 기도회 열기를 더했는데요. 전화평 기자가 보도합니다. 기독교 한국 침례회가 코로나19 극복을 위해 교단사나 전교회와 성도가 함께하는 연합기도회 라이즈 업 베프티스트를 시작했습니다. 지구촌교회 분당 채플에서 개최된 이번 기도회는 방역 지침에 맞춰 현장엔 일부 인원만 참석한 채 비대면으로 진행됐습니다. 25일까지 진행되는 라이즈 업 베프티스트는 14일 첫날 온라인으로만 4,500명이 넘게 참석하면서 기도회에 열기를 더했습니다. 이날 지구촌교회 이동원 원로 목사는 성경적 가족을 회복하라는 제목의 설교로 연합기도회에 포문을 열었습니다. 특별히 코로나 시대를 맞이하고 지나가면서 가장 중요한 과제가 있다면 성경적 가정의 회복이라고 생각합니다. 가장 가슴 아픈 비극이 있다면 그것은 가정이 파괴되고 가정이 해체되고 있다는 사실입니다. 전국 135개 지방에 3,500개 교회가 참석하는 이번 기도회는 총 12명의 목회자가 매일 새로운 말씀을 전합니다. 정규 예배가 있는 수요일과 금요일, 일요일에는 교회별로 모여 온라인에서 함께 참여하기로 했습니다. 우리의 힘이 아닌 하나님의 도우심이 우리 가운데 부어지면 교회들마다 새로운 도약이 이루어지지 않겠냐. 그래서 각 3,500개 모든 교회들에게 기도의 불을 지피는, 또 코로나 위기를 기도의 힘으로 극복해내자, 그런 취지로. 라이즈 업 베프티스트 기도회는 14일 월요일부터 25일 금요일까지 12일간 매일 7시 30분에 유튜브 기독교 한국 침례회 총회 채널과 지구촌교회 채널을 통해 참여할 수 있습니다. 구TV 뉴스 전하평입니다.